阿伯，盡久無看著哦！ 來，一儕一隻，堵堵正摘下來个，當甜哦！ 正經係家有千頭柑，金銀用籮擔咧。承蒙哦，請坐，已久無食著阿伯屋下个柑仔，恁久會無閒無？ 係啊，打幫你个好經驗，有𠊎倈仔心臼轉來𢯭手，手腳多乜較輕鬆一息咧。 難怪阿伯開容笑面。 𠊎想摎土地賣分𠊎倈仔，負責地政業務个小姐摎𠊎講，愛先過來辦理印鑑證明。 好，身份證摎印仔先分𠊎。阿伯想愛申請幾多份？愛限定申請个用途無？ 𠊎愛兩份，用途哦，毋使限定啦。 好，該就係愛申請兩份無限定用途个印鑑證明，恁樣規費愛20個銀。阿伯，請你看一下，這位印鑑申請人係你，印鑑證明使用目的係無限定用途个兩份。假使無麼个問題，請你在這片簽隻名，恁樣就做得咧，印仔還你。 承蒙。 毋使客氣。